15년, 20년. 15년, 20년. 된 거 같다. 이제 된 거 같아. 슬슬 뽑아봐. 오. 야, 큰 거 같다. 이거 다르다, 이거 달라. 뭐야, 계속 나와. 와! 진짜 크다, 진짜 크다. 와, 두 개다! 두 개야, 두 개. 아니, 시판드는 그냥 칼국수 면처럼 너무 예쁘게 이렇게 만들었네요. 어유 뭉치지도 않고 뭐 좋네. 진짜 잘한다. 오케이. 면 끝. 진짜 맛있다. 야, 충격적이다. 응? 기억이 안 나. 잠든 게. 잘들 잤어? 안녕하세요. 아야. 네, 안녕하세요. 선생님, 저희 이제 이만 가보도록 하겠습니다. 아유 무슨 소리야. 고생하셨습니다. 떡가루 뽑았으면 끝까지 마무리해야지. 저희 어떻게 합니까? 네. 여기 저는 입맛이 없어요. 그러면 내가 진짜로 저는- 해결책이 있어, 해결책이. 여기 자연에 왔으니까 어? 자연산 더덕 좀 몇 뿌리 캐가지고 더덕이요? 뿌리 캐가지고 더덕이요? 더덕이요? 더덕. 더덕이 아침에 캘 수 있는 그런 아이가 아니거든요. 야, 더덕 고생길인데. 야, 그게 굉장히 힘든데. 그래서 야, 넘어가지고. 땅도 얼었을 텐데. 더덕 캐기 진짜, 이거는 정말 말리고 싶네요. 아, 상쾌하다. 아, 지금 더덕을 캘 건데 네. 더덕이 어떻게 생기는지 알아요? 먹을 때 먹을 때는 더덕은- 아는데 그게 망치질 해가지고 양념돼 있으니까. 그니까. 그거는 지금 땅 속에 있거든. 그쵸. 근데 줄기나 그 꽃을 보고 찾아야 되는데 꽃. 잎은 네이크로바처럼 생겼어. 아, 잎이 네 개인가요? 초록색 잎이? 초록색 잎이 저기를 못 봤네. 네이크로바처럼 나는데 지금은 이제 철이 지나서 줄기도 이제 하얗게 변색돼 있고 잎도 다 말랐고. 아, 겨울이라서 이게 낙엽 색깔로 돼버리니까 찾기가 더 힘든 거군요. 말라비틀어진 꽃을 줄기 이렇게 따라가가지고. 네, 따라가서 이제. 이렇게 말려있는 거. 야, 밀어찾기처럼 이렇게. 네, 진짜로. 줄기가 또 심지어 끊어져가지고 중간에. 그걸 찾는 거야, 끊어지고. 네, 비슷한 찾아야 색깔, 되는데. 비슷한 굵기의 줄기를 이제 유추해가지고. 와, 이거 쉽지 않은데. 난항이 예상된다. 다리에 힘이 안 들어가. 그 모양새가 초입부터 쉽지 않아 보인다. 와. 걱정된다, 걱정돼. 더덕이 가까운 곳에 안 있더라고요, 보통. 찾기도 힘들고. 네. 어우, 씨. 어우, 경사가 엄청나다. 저기도 진짜 높았어요. 어. 와, 이거 가시구나. 가시나무. 날 따라와요. 야, 가시나무. 너무 많아. 그러니까. 다리도 막 찌른다. 힘들어. 가시가 되게 많고 시작된 하루. 되게 좀 험하고 나뭇가지들도 다 뾰족하고 그래서 배고프다, 그지? 왜 저기만 가면 그렇게 배고픈지 몰라요. 벌써 12시야. 벌써? 벌써 12시. 그냥 지나치는 법이 없네. 입 닫고 있을 거야? 야, 이제 못 열겠다. 너무 힘들어. 저 이 주변이 지금 수색 대상이니까 이 주변이요? 네, 여기서 조금 내려가면서 네. 저 무슨 버섯처럼 핀 거 같은데? 오! 네. 와! 더덕이다. 잡았다 놨다 잡았다 놨다. 좋다. 지금 될 것 같아, 그거. 와, 이거 진짜. 나온다. 그거 하냐고. 있어? 있다. 야, 이것도 깊이 파야 되나 보다. 네. 자. 뭐야, 진짜 커. 와. 야, 바나나야? 뭐야, 저거? 와, 야야야. 야야야야. 야야야. 엄청 큰 게 들어있는 것 같은데? 고구마야. 나오라. 잘 안 나오면 멍을 한 번 더 드리고. 우와, 야, 이거 뭐야? 와, 이놈 크다. 선생님, 15년, 20년. 15년, 20년. 된 거 같다. 이제 된 거 같아. 슬슬 뽑아봐. 오. 야, 큰 거 같다. 이거 다르다, 이거 달라. 뭐야, 계속 나와. 와! 진짜 크다, 진짜 크다. 와, 두 개다. 두 개야, 두 개. 이쪽은 두 개야. 와! 아니, 와, 대박. 아니, 이만한데요? 네, 진짜 이만.
이건 저는 진짜 한 1,000만 원 줘도 안 팝니다. 진짜로? 진짜로? 그 정도면 팔아야지. 마지막 볶고. 오케이. 이 뿌리에는 뭐였지? 이거 좀 짙은 뿌리. 비슷해 보이네요? 여기, 너무 까만데? 여기가 노다진가? 뭔가 여기 노다진 느낌인데? 끊어졌어 근데. 제가 찾아보겠습니다. 저희 이거 또 찾는 거 이거. 야 탄력 받았다. 탄력 받았어. 아, 재밌어요. 제가 찾아보겠습니다. 더덕을 재미 붙였어 재미. 이런데 강하네 기강이가 막 채집. 야, 이것도 있네. 그러네. 있었네. 기강아 아주 찾아봐. 빨리 가봐. 야, 길 찾자. 야 기강이 진짜 잘 찾는다. 잘 찾네. 진짜 아니 되게 잘 찾는다. 그러니까 한 포인트에 이렇게 모여서 있더라고요. 와, 한 세 뿌리, 네 뿌리씩 막 이렇게. 아니 뭐 끊겨도 저만해. 그래도 뭐 끊겨도 손바닥만 해요. 두준아, 하나 뽑았다. 좋았다. 기광 씨 또 한 건 했어. 끝났어. 가자 기강아. 가자. 이제 가시죠. 기광 씨 활약으로 내려가네요 이제. 아, 9뿌리인가 했죠, 네, 저희가. 엄청 많이 캤어요. 맛있다. 좀 한번 뒤집어. 야, 정겨운 오픈 키친. 고생들 많았고. 아, 네. 고생하셨습니다. 우리 두 가지 채취했잖아. 네네. 더덕으로는 더덕, 버섯, 꼬치 구이를 만들. 야. 더덕꼬치야? 맛있겠다. 아 꼬치. 더덕 꽂히네요. 아, 저거 예술이었습니다. 와. 또 2번은 더덕 비빔 칼국수. 근데 자연인 분이 메뉴를 굉장히 개발을 잘하시는 것 같아요. 예. 보니까 한 번씩 드셔보신 메뉴를 저희한테 다시 해주신 거예요. 그다음에 냉이로는 네. 겨울냉이. 아우, 저거. 향이 막 느껴지는 것 같아. 화면 보니까. 아 나 냉이 진짜 좋아하는데. 저런 솔도 있네. 뭐야? 우리는 없어. 우리는 숟가락으로 했는데 손으로 저거. 했는데. 하나 하는데 이거 내 이 칫솔질하는 것보다 내 일평생 내 이를 이렇게도 깨끗하게 안 닦은 것 같은데 이거. 더덕은 캐도 걱정이야. 아는 게 남아있어. 손질하는 게 너무 힘들어. 와 더덕 손질이 힘들더라고요. 아, 냉이 손질도. 냉이도 그렇고. 쉬운 게 없어, 쉬운 게. 이거 진짜 힘들어. 선생님 멋있다. 다 시쳐놨어요? 아, 진짜 제 몸보다 더 깨끗하게 씻어놨습니다, 선생님. 반죽 해본 적 있어? 와, 저 두준이 반죽 잘합니다. 한반죽까지. 아유, 저 근데 그게 그 면반죽은 어이구. 면반죽은 못합니다. 이거 군대 나오자마자 찍은 예능이 그 요리하는 예능에서 아니 그거랑 반죽이 다릅니다. 와, 반죽을 어마어마하게 합니다, 선생님. 막 돌리고 막 난리 나요, 막. 그럼 믿고 맡겨도 돼요? 아이고 친구들하기 엄청나네요. 밀가루 반죽 꾸준히 기가 막히게 해요. 아, 맞아요. 셰프 요거 나오시는 건가요? 요거까지는 아니고. 이제 활약상 나오는구나 이제. 그럼 믿고 맡겨도 되겠네. 믿고 맡겨도. 야 지영아 저 도마 씻어와봐. 느낌이 살짝, 도마 씻어. 오케이. 아 이제 기대가 여기에 너무 이제- 된다. 오늘 마지막에 그래도 리더의 멋있는 모습을 딱 이렇게 마무리를 보여주시면은 그렇죠. 너무 좋을 것 같아요. 와, 진짜 얼마나 지영아 맛있게. 이거 좀 잘라봐. 아주 막 시킨다. 메인 셰프가 된 거예요. 내가 이제 잘할 줄 아는 거. 보조해줘야죠, 또. 보조로 쓰는 거고. 조금만 더. 오케이. 자, 이게 꼬치에 끼워서 익어야 되려면 너무 두꺼우면 안 되거든. 네네. 이거는 가늘은 거니까 그냥 잘하잖아, 잘하잖아. 와, 진짜 잘한다. 잘한다. 이게 느낌이 돌리고 막, 스냅이- 어우, 막. 저게 기술이거든 진짜. 아, 그럼요. 아, 두준이 잘한다. 옛날에 뭐 해본 거 같은데. 네. 아. 왜 이렇게 해본 게 많지 나? 할 줄 아는 게 많아. 표고도 마찬가지로
반죽만 봐도 맛있겠다, 두준아. 아, 진짜 잘한다. 아, 이러니까 진짜 두준두준하지, 진짜. 여성분들이 진짜. 내가 반하겠어. 아니 시판되는 그냥 칼국수 면처럼 너무 예쁘게 이렇게 만들었네요. 어유 뭉치지도 않고 뭐 좋네. 진짜 잘한다. 오케이. 면 끝. 기가 막히겠다, 또. 진짜 기가 막히겠다. 야 맛있겠다. 야, 면을 보다니. 조그마한 가닥 하나만 먹어보면 알지. 익었어? 오. 된 것 같습니다, 선생님. 된 것 같습니다, 선생님. 선생님 한번 맛보시겠어요, 한번? 아, 표정도 약간 좀 이렇게 근엄한 표정으로. 된 것 같습니다, 선생님. 된 것 같습니다. 예. 된 것 같습니다, 선생님. 뭐였지? 상추만 하면 되지, 이제. 상추만 넣으면 돼. 다 넣었어. 야, 향이 어떻게 이렇게 진하냐? 더덕은 남기지 말고 다 넣어. 과일 먹는 것 같아. 야 자연산 더덕에다가 손칼국수. 뭐, 아이. 자, 먹어봅시다. 잘 먹겠습니다. 잘 먹겠습니다. 꼬치부터. 와우. 더덕꼬치. 궁금해. 이게 왜 더덕 너무 쫄깃한데? 진짜 맛있어. 자연향 그대로죠. 너무 맛있어요. 야, 진짜 맛있다. 진짜 맛있는데, 꼬치? 조금 넣고 맞춰가면. 네. 아, 저 또 먹고 싶다, 진짜. 아우. 저희가 먹었던 새끼 다 맛있었지만 새끼 중에 저게 진짜 하이라이트였어요. 저 제일 맛있었어요. 마지막 메인. 모든 메뉴가 대파랑 표고버섯이랑 더덕. 3층 석탑으로 3층. 착착착. 네. 진짜 맛있다. 원래 겨울 더덕은 산삼보다 낫다고 그래. 너무 맛있어요. 진짜로. 다 먹었어, 저. 다 먹고. 끝났네. 다 먹으면 뭐하죠? 야. 어우 야. 나 찌개 일단. 잘 끓였지? 와. 선생님. 너무 맛있다. 아, 근데 진짜 환상의 밥상이다. 와. 아, 좋습니다. 야. 또 슬로우. 아이고. 와, 그리고 저 냉이 된장국이 나한테 저거 쓰러졌을 것 같아. 나 냉이 냉이 진짜 향이 막- 좋아하는데. 미친 듯이 막 퍼져 나오면서. 이게 너무 맛있어. 야, 간이 잘 됐다, 진짜. 역대급으로 맛있는 것 같아. 어우, 냉이가 막 달어. 달지. 네. 야, 간이 잘 됐다, 진짜. 야. 자, 맛있게 한번 비벼보겠습니다. 우리가 만든 그 아, 진짜 저것도 진짜. 야, 저것도 별미겠다. 앞에서 만든 초고추. 아 이건 진짜 무슨 맛일지. 아, 따고 막 이것까지 한 4시간 걸렸지. 채취하는데 2시간, 조리하는데. 와, 그냥 기가 막. 진짜 맛있다. 비빔 칼국수. 아, 맛있어? 이거 설탕 넣어. 설탕 넣어. 설탕?
잘 불어진 우동면에 초고추장. 예, 막국수의 그런 양념 같은 느낌도 네. 나면서 막 그 거기에 또 더덕 기본적인 향이 거 있잖아요. 강하니까 막 와, 막 아삭아삭 씹히고. 체험해보고 싶은 맛이다. 이거 야생이네, 진짜 야생이야. 맛있겠다. 요거 좋아. 저 힘줄이 되게 섹시하네. 씹을 때마다 이렇게. 턱관절이 되게 섹시한 그룹인 것 같아요. 둘 다 턱관절이 섹시한. 여기가 좋아요. 진짜 맛있다. 야, 이건 팔아도 될 것 같아. 이렇게 해가지고. 야, 떠날 때가 되니까 비로소 또 산이 보이네. 이 후련함이 그간 노력해왔던 모든 것들이 다 보상받는 그런 느낌. 우리가 좀 너무 좁게만 보다가 하루 연장할까? 하루 연장할까? 내일 너무 아쉽죠. 내일 또 미리 잡쳐놓은 스케줄이 있어. 없었으면 뭐 사실 야, 없었으면 또 하루 더 할 수 있지. 아유. 충분하지. 아니 선생님이 저희를 너무 이뻐해 하셔가지고 딱 저희가 아들뻘이라고 하셨었거든요. 딱 아들뻘. 당연히지. 자연인 선생님 입장에서는 니들이 일을 잘하니까 더 데리고 있기 쉽지. 체질이 그래서 야, 나 같아도 더 있게 하겠다. 웬만한 사냥개보다 더덕을 더 잘 끓여. 그냥 20년짜리. 딱 풀어놓으면 그냥 그거는 더덕 시키는데. 20년짜리를 키우니까. 더덕 그 생각까진 못했네. 야. 정말 진짜 선생님 덕분에 진짜 많이 배웠고요. 진짜 좋은 경험하다가 좋은 경험하고 또 진짜 너무 맛있게 잘 먹고 돌아가는 것 같아서 진짜 너무 감사드립니다. 너 솔직히 이 오지에서 그냥 혼자 거의 지내다시피 하다가 모처럼 참 젊은이들하고 짧은 동거동락을 해보니까 나도 좀 젊어지는 것 같고 참 좀 대견스럽고 시원섭섭하지? 섭섭하죠, 선생님. 시원하지 않습니다. 만나자 작별이네. 아유, 그렇습니다. 건강하시고. 고생 많았고 또 놀러 와야지. 아유, 그럼요. 다음에 또 보자고. 알겠습니다. 내가 준비해. 어우, 야. 감사합니다, 선생님. 너무 진짜 이건 추억으로 남겨야겠다, 이거 난. 잘 가고 네, 감사합니다, 선생님. 또 봅시다. 건강하세요. 건강하시고 행복하십시오. 선생님. 들어가세요, 들어가세요. 들어가세요. 들어가십시오. 자, 야, 진짜 힘들었는데 즐거웠어. 즐거웠다. 근데 우리는 또 저 산을 넘어서 가야 넘어가야지. 자, 이제부터 시작이야, 또. 이제 다시 우리의 모험은 지금부터야. 자 이제 시작이야. 내 꿈은